ก็สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเป็นของมื้อนี้เด้อค่ะพี่น้อง แนวทางใหม่เนาะ วันที่ 13 มื้อนี้วันศุกร์ ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะ ลาวพัฒนาออก เห็นอยู่นี่ประวัติของเซียนหนุ่มค่ะ โอ้ ไผได้ดีใจนำเด้อค่ะ เอฟซีเซียนหนุ่ม มีไผได้ไผตามเพิ่นเนาะค่ะ ดีใจด้วยเนาะ ของเซียนหนุ่มเพิ่นเข้าไป ตัวเน้นตัวเจาะ ลาวพัฒนาออก 181 ค่ะ สามตัวบน ล่าง 51 ของเซียนหนุ่มเข้าไปตรงๆ เต็มๆ ค่ะ ตัวเน้นตัวเจาะของเพิ่น เอฟซีไผได้ดีใจนำ 51 ตัวเน้นตัวเจาะเด้อค่ะ เซียนหนุ่มเข้า ดีใจด้วยสำหรับคนที่ตาม คนที่ได้เนาะค่ะ ไผยังบ่ทันได้ก็มาตามใหม่มื้อนี้ ประวัติเพิ่นเข้าไปอยู่ค่ะ วิ่งรูด ถือว่าเดินดีอยู่ค่ะ เซียนหนุ่ม ยังบ่ทันหลุด ยังมาอยู่เด้อค่ะ เอฟซี พิจารณากันเด้อค่ะ มื้อนี้เตรียมแคปหน้าจอไว้ ของเซียนหนุ่มเนาะค่ะ กราบขอบบุญขอบคุณเซียนหนุ่มที่ให้แนวทางมาวางทางช่องค่ะ กราบขอบพระคุณเป็นอย่างสูง มาไปตามต่อใหม่ค่ะ มาใหม่แล้วแนวทาง มื้อแลงลุ้นกันต่อเนาะค่ะ กับเซียนหนุ่ม เอาวิ่งรูดค่ะ เซียนหนุ่มให้มา 0 กับ 1 สองตัวสี่หาง 01 02 12 14 ค่ะ เบิ้ล 00 11 สามตัวสามหางค่ะ 012 010 214 วิ่งรูดค่ะ วิ่งรูด 0 กับ 1 0 กับ 1 เด่นท่อกัน สองตัวค่ะ 01 02 14 สาม สองตัว สองตัวสามหางค่ะ เพิ่นเน้น 01 กับ 02 กับ 14 สามตัวเน้นสองหาง 012 010 ค่ะ เซียนหนุ่ม แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น เซียนหนุ่มเนาะค่ะ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอ แนวทางเพิ่นก็เดินก็เข้าอยู่ค่ะ เซียนหนุ่ม เอฟซีเพิ่นก็ล้นหลามเนาะ เซียนหนุ่ม แคปหน้าจอค่ะ จะได้ไปต่อ แคปหน้าจอ เซียนหนุ่มค่ะ เอ้ย เซียนซุ่มนะ เซียนหนุ่มผ่านไปแล้ว ยังเซียนหนุ่มอยู่เนาะพี่น้อง เซียนซุ่ม มันใกล้กันเนาะ วันที่ 11 ที่ผ่านมาค่ะ เซียนซุ่ม ลาวพัฒนาออก 181 สามตัวบน 51 สองตัวล่าง ของเพิ่นหลุดไป เซียนซุ่มเนาะค่ะ หลุดไป วิ่งรูดสองตัว บ่มาบ่เดิน หลุดก็คือหลุดค่ะ หลุดแล้วหลุดเลย เจ๊ตาเป็นกำลังใจให้เด้อค่ะ เซียนซุ่ม กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาโดยดีเสมอมา อยู่นำกันมาตลอดค่ะ เซียนซุ่มเนาะ กราบขอบบุญขอบคุณหลายๆ ค่ะ เอา เฮามาลุ้นใหม่ไปต่อค่ะ ไปต่อกับเซียนซุ่ม ไปต่อมื้อนี้ค่ะ 2 ทุ่มครึ่ง วิ่งรูดเพิ่นให้มา 8 กับ 9 ค่ะ 8 กับ 9 สองตัวสี่หาง 89 90 80 91 เบิ้ลค่ะ 88 99 สามตัวสามหาง 789 089 291 ค่ะ วิ่งรูด 8 กับ 9 เด่นเท่ากันค่ะ วงกลมให้ทั้งสองตัวเด้อค่ะ เอฟซีเซียนซุ่ม 8 กับ 9 ค่ะ พิจารณาเบิ่ง สองตัวค่ะ เพิ่นเน้นสองหาง 89 กับ 90 สามตัวเน้นสองหางค่ะ 789 291 ค่ะ พิจารณาซ่อม ชอบก็จัด ขัดก็ผ่านเนาะค่ะ พิจารณาแล้วก็แคปหน้าจอไว้ค่ะ ไผจะตามต่อ ชอบแนวทางของเพิ่นเนาะ ถ้าชอบก็จัด ขัดก็ผ่านค่ะ เซียนซุ่ม แคปไว้แล้วมาไปต่อ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ ปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง ไปต่อค่ะ ภูผาพาปังค่ะพี่น้อง ภูผาพาปัง ลาวพัฒนาวันที่ 11 ที่ผ่านมาค่ะ ภูผาพาปัง วันที่ 11 ที่ผ่านมา ลาวพัฒนาออก 181 ค่ะ สามตัวบน 51 ล่าง วิ่งรูดเพิ่นเข้าไป 1 อยู่ค่ะ ก็ถือว่ายังบ่หลุดเนาะ มาอยู่ค่ะ วิ่งรูด สองตัวบ่เดินบ่เข้า ขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ สองตัวไม่มาไม่เดิน วันที่ 6 ก็มาตัวหนึ่งวิ่งรูด สองตัวมาหนึ่งตัวทั้งสองงวดค่ะ สองงวดหลุดทั้งสองตัว สามตัวเบิ้ล หลุดแล้วหลุดเลยเนาะค่ะ เจ๊ตาให้เบิ่งประวัติเพิ่นไปแล้วทั้งสองงวดเนาะค่ะ ภูผาพาปัง หลุดแล้วหลุดเลย เก่าหลุดไปใหม่มาค่ะ เฮามาตามต่อมื้อนี้ มาไปใหม่กับภูผาพาปังค่ะมื้อนี้เนาะพี่น้อง เอฟซีมารับฟังมารับชมไปนำกัน พร้อมๆ กันค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 2 ค่ะ สองตัวสี่หาง 52 53 23 21 เบิ้ล 22 หางเดียวเด้อค่ะ สามตัวสองหางค่ะ 522 253 วิ่งรูด วิ่งรูดเด่นทั้งสองตัวค่ะ 5 กับ 2 สองตัวค่ะ เพิ่นเน้น 52 กับ 53 วงกลมให้สองตัวค่ะ สามตัวทอกันค่ะ บ่มีวงกลม ภูผาพาปัง แคปหน้าจอค่ะ ไผจะต่อกับเพิ่นกับภูผา ไปต่อมื้อแลงก็แคปหน้าจอไว้เนาะค่ะ กราบขอบบุญขอบคุณภูผาพาปังค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ สำหรับแนวทาง มาไปต่อเป็นของไผ เลขล็อกกิ๊กค่ะ เลขล็อกกิ๊กสาวน้อยหน้ามนคนน่ารัก มาลุ้นหมู่เด้อค่ะ นางเอกมื้อนี้ มาลุ้นหมู่ก็บ่เป็นหยัง ทีหลังเพื่อน สุดท้ายท้ายสุดเลยค่ะ เลขล็อกกิ๊ก สุดท้ายท้ายสุดไม่เป็นไร นางเอกขึ้นเวทีลุ้นหมู่ เลขล็อกกิ๊กค่ะ ประวัติเพิ่นลาวพัฒนาวันที่ 11 ที่ผ่านมา ประวัติล็อกกิ๊ก 181 สามตัวบน ลาว 51 ล่าง หลุดไปค่ะ วิ่งรูดบ่เข้าบ่เดินเนาะ หลุดคือหลุด หลุดแล้วหลุดเลยเนาะ เลขล็อกกิ๊ก ล็อกกิ๊กสาวน้อยหน้ามนคนน่ารัก มาเบิ่งประวัติเพิ่นอีกงวดหนึ่ง สองงวดติดแล้วเด้อค่ะ ล็อกกิ๊กหลุดไป เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ สาวน้อยคนขยัน ให้กำลังใจซึ่งกันและกันเหมือนเดิมค่ะ ทั้งเอฟซีเพิ่นเข้ามาเพิ่นก็เป็นกำลังใจให้คือเก่า เลขมีเข้ามีหลุดเนาะค่ะ บ่เป็นหยัง กำลังใจเป็นสิ่งที่สำคัญ ให้กันเสมอเนาะพี่น้อง เลขล็อกกิ๊กลาวพัฒนา มาวันที่ 13 มื้อนี้เป็นมื้อใหม่มาตามต่อค่ะ กับเลขล็อกกิ๊กไปต่อ วิ่งรูดเพิ่นให้มา 9 ตัวเดียวค่ะ สองตัวสี่หาง 92 92 92 ต่อค่ะ กับเลขล็อกกิ๊ก สองตัวสี่หาง 92 91 95 98 ค่ะ เบิ้ล 99 สามตัวสองหางค่ะ 091 295 วิ่งรูดเพิ่นกะเด่นตัวเดียวอยู่แล้วเนาะค่ะ เลขล็อกกิ๊กสายวิ่งสายรูด สองหางค่ะ เพิ่นเน้น 92 กับ 95 สามตัวเน้นทั้งสองหาง 091 295 ค่ะ เลขล็อกกิ๊ก ไผจะตามต่อแคปหน้าจอค่ะ สาวน้อยหน้ามนคนน่ารัก ช่องเพิ่นกะช่องใหญ่แล้วเนาะค่ะ พี่น้องเอฟซีเพิ่นกะล้นหลามเด้อค่ะ เลขล็อกกิ๊ก เลขล็อกกิ๊ก แคปหน้าจอค่ะ แคปหน้าจอ กราบขอบบุญขอบคุณเลขล็อกจิกหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีมื้อแลงกันทุกคนค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ